আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। Welcome to Sylheti Online. আশা কররাম দেশ বিদেশ থাকি ভাই বইন অকল যে যেখান থাকি আজকে আমরার লাইভো জয়েন অইছইন, পরবর্তীতে অইবা, আশা করি আপনারা সব ভালা আছইন, দোয়া করি ভালা থাকতা। আলহামদুলিল্লাহ, আমিও ভালা আছি, ভালা আছি আলহামদুলিল্লাহ, শরীর ভালা আছে, বাট মনর মাঝে বাক্কা একটা কষ্ট আছে। কইবা কষ্ট কিলাখান? ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন, ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন, ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন। আপনারাও যেন আমার লগে দেখরা, গাড়িত আছইন একজন ভাই, তাইন অইলা গি 71 বছর বয়স, 71 ইয়ার্স ওল্ড। তান দেশর বাড়ি অইলো গি লেবানন। সো তাইন এই বক্সর ভিতরে আছইন। তাইন কিন্তু কিচ্ছু কইতা পাররা না, কিচ্ছু করতেও পারতা না, কিচ্ছু করার ক্ষমতা নাই। এর বাদে আমার লগে আছইন আমার একজন মায়ার ভাই, very nice brother, young brother, brother Usama. Assalamu alaikum wa rahmatullahi wa barakatuh, my dear respected brother. How are you, my brother? Alhamdulillah, Sheikh. Jazakallah khairan. May Allah reward you and all the Muslims around the world. Ameen. And may Allah give you lot the tawfiq and the energy to carry on, inshallah. Ameen. Jazakallah khairan. Barakallahu fikum. Jazakallah khairan. আমরার লগে যে মাতছইন brother Usama, please everyone make dua for brother Usama. He's helping me, helping this charity, helping this funeral service from his heart. So দোয়া করবা আল্লায় এই ইয়াং ব্রাদারে আল্লায় অ্যাকসেপ্ট করতা তান all the good deeds, accept করতা তান হার্ড ওয়ার্ক, আল্লায় অ্যাকসেপ্ট করতা তান, আল্লায় ফুলফিল করতা all his wishes. Jazakallah khairan, brother, inshallah. I will speak on my language, inshallah. Inshallah, that's fine, brother. Jazakallah khairan, brother. Jazakallah khairan. ভাই বইন অকল, এই যে ভাইরে লইয়া আমরা এখন যাইরাম কবরস্থানো, তান বয়স অইলো গি 71 বছর বয়স। তান দেশর বাড়ি অইলো গি লেবানন, তাইন হনো জন্ম ইসলাম। তাইন একজন কিন্তু বিজনেসম্যান আছলা তান দেশর মাঝে। বাদে ই দেশো তাইন আইছলা, আওয়ার বাদে তাইন আইছলা আরো বেশি উন্নতি করার লাগিয়া লাইফো, হয়তো আরো বেশি ইনকাম করার লাগি, লাইফরে আরো সুন্দর করার লাগিয়া। পর আল্লাহর প্ল্যান, তাইন আওয়ার বাদে কিছুদিন বাদে তান শরীর খারাপ অই গেছে, তাইন একটা বেমার পড়ি গেছইন। বাক্কা বছর আগর আমি স্টোরি করাম, শর্ট করি। বেমার পড়ার বাদে গিয়া তান আস্তে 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 তান যে বিজনেসও আছিল, এই বিজনেসরে তাইন আর ঠিকমতো লুক আফটার করতা পারছইন না। বিজনেস তান যাইতে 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 তান সব গেছে গিয়া। আল্লাহু আকবার। বাদে তান পরিচিত তান এক ফ্রেন্ড আছলা, ফ্রেন্ডে তানরে কিছু হেল্প করছইন, সহযোগিতা করছইন, সাহায্য করছইন। এর বাদে তান টাইম যে সময় একবারে শরীরটা আরো বেশি খারাপ অই গেছে, তান যে ফ্রেন্ডে তানরে অনেক সময় লুক আফটার করছইন, এই ফ্রেন্ডও তাইন বেমার পড়ি গেছইন। বাদে তাইন একদিন ফোন করিয়া উঠা কইছইন যেনে, "দেখো, আমার অবস্থা একবারে খারাপ, আমি একবারে লাস্ট স্টেজো আইছি, ডাক্তারে কইছে এনি টাইম হয়তো আমি মারা যাইতাম পারি।" ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন। তখন এই যে তান নেইবার আছলা, ফ্রেন্ড আছলা, এই ফ্রেন্ডে করছইন কিতা, তান শরীর খারাপ লইয়াও তানরে আইছইন, আইয়া হসপিটাল গেছইন, হসপিটাল গিয়া তানরে দেখাশুনা করছইন, শাহাদা পড়াইছইন। আল্লাহু আকবার। দোয়া করবা যাতে তান শাহাদাটারে আল্লায় কবুল করতা। আমি এখন আরো স্টোরিটা আপনারারে কইরাম, প্লিজ আপনারা মনোযোগ দিয়া হুনবা। আর আমার এই স্টোরি হুনার লগে আপনারা তিনটা কাম করতা আমি দোয়া করমু, রিকোয়েস্ট করমু। একটা কাম অইলো গিয়া আপনারা এই ভাইর লাগি দোয়া করবা, দোয়া করবা যাতে may Allah grant him highest place in Jannah, তানরে and every মুসলিম উম্মা যেখানো মারা গেছইন আল্লাহ সকলরে জান্নাতুল ফেরদৌস দান করতা, এই দোয়াটা করবা নাম্বার 1। নাম্বার 2, আপনারার গেছে রিকোয়েস্ট থাকবো, আপনারা লাইভটা শেয়ার করি দিবা। আপনারা শেয়ারর কারণে যত ভাই বইন অকলে এই ভাই সহ দুনিয়ার যত মুমিন মুসলমান মারা গেছইন তারার লাগি দোয়া করবা, আমরা যাতে সকলে এই দোয়ার মাঝে শরিক অইতাম পারি। ইটা অইলো গি নাম্বার 2। নাম্বার 3, আপনারা যে জিনিসটা করতা, আপনার গেছে রিকোয়েস্ট করমু, প্লিজ একবারটা মৌতর কথা মনো করবা। রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে প্রতিদিন মৌতর কথা মনো করছইন। রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে জীবনে যার কুনু গুনা আছিল না, আগর গুনা আছিল না, পিছর গুনা আছিল না, সামনর গুনা আছিল না, খরর গুনা আছিল না, যার সব গুনা মাফ করি দেওয়া অইছে, অউ রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে প্রতিদিন ইস্তেগফার করছইন আল্লাহর গেছে, তওবা করছইন আল্লাহর গেছে। তখন গিয়া জিকানি অইছে তানরে, "আপনে কেনে এত ইস্তেগফার, এত তওবা করইন?" কইন, "আমি কিতা আল্লাহর শুকরিয়া আদায় করতাম না নি?" ভাই বইন অকল, আমরা আল্লাহর নিয়ামত পাইলে নিয়ামতর কদর বুঝি না, শুকরিয়া আদায় করি না, নিয়ামত আনটিল লস্ট করছি না। এই ভাইয়ে কিন্তু আর একবার সুবহানাল্লাহ পড়তা পারতা নায়, আর একবার আইয়া ফেসবুকো আলহামদুলিল্লাহ কইতা পারতা নায়, আর একবার লা ইলাহা ইল্লাল্লাহ কইতা পারতা নায়, আর একবার আল্লাহু আকবার কইতা পারতা নায়, আর একবারও কেউর লাগি দোয়া করতা পারতা নায়। এই যে নানি দেখউক্কা, দোয়া করি আল্লায় তানরে জান্নাত দিতা, দোয়া করবা। তো আপনারার গেছে 3 নম্বর যে জিনিসটা অইলো গিয়া, আপনারা মৌতর কথা মনো করিয়া তান সহ আপনারা নিজর লাগি দোয়া করবা প্রথমে, সবর লাগি দোয়া করবা, কারণ আল্লায় কুরআনো কইছইন, "Save yourself from Jahannam, then save your family, then save everyone, your আহাল।" সো আপনে আগে নিজর সেলফরে জাহান্নাম থাকি বাঁচাইতা, বাদে আপনার ফ্যামিলিরে, বাদে সকলরে চেষ্টা করতা। তো প্রথমে আপনে দোয়া করুক্কা, বলে, "ও আল্লাহ, এখন পর্যন্ত দিন আল্লাহ আপনারে আমারে হায়াতে বাঁচিয়ে রাখছইন, আউকা আমরা শুকরিয়া আদায় করি, কই আলহামদুলিল্লাহ।" কারণ আল্লায় কইছইন, যে সময় বন্দায় আমার নিয়ামত পাইয়া নিয়ামতর শুকরিয়া আদায় করে, তখন আল্লায় নিয়ামতরে বাড়াইয়া দিন। সুবহানাল্লাহ। আর যে সময় নিয়ামত পাইয়া নিয়ামতর শুকরিয়া আদায় করে না, নাশুকুর অয়, তখন আল্লায় তার নিয়ামতটা তার গেছ থাকি হরাইয়া নিন। এই দেখউক্কা, আমরা এই যে রাস্তা দেখাইরাম, গাড়ি দি যাইরাম আমরা তানরে, এই গাড়ির মাঝে তানরে লইয়া, 71 বছর একজন ভাইরে, তাইন কিন্তু আর একবার আইয়া যেনে তাইন নিয়ামতর শুকরিয়া আদায় করতা পারতা নায়। ভাই বইন অকল, আউকা আমরা সব একবার কই আলহামদুলিল্লাহ। যেরা লেখতা পারইন এরা লেখিয়া দিবা, বাংলা, ইংলিশে, আরবিতে যেলা পারইন। যেরা লেখতা পারইন না, একবার মনে মনে কইবা কিংবা জুরে কইবা আলহামদুলিল্লাহ। দেখউক্কা, আপনে ছাড়া, আপনার আলহামদুলিল্লাহ আল্লাহ ছাড়া আর কেউ হুনরা না। সো আপনে আলহামদুলিল্লাহ কইবা। দাঁড়াও, যদি কেউ থাকিয়া হুনইন, কইন যদি আপনে আখতা আলহামদুলিল্লাহ কইন কেনে, তখন কইবা আল্লায় যেনে এখন পর্যন্ত আপনারে আমারে হায়াতে বাঁচাইয়া রাখছইন, এখনো যেনে আপনে আমি লাইভ আছি, ওটার কারণে কইরাম আলহামদুলিল্লাহ। কারণ এই মানুষটা যেনে আর কিন্তু আলহামদুলিল্লাহ কইতা পারতা নায়। সো জাজাকাল্লাহ খাইরান, আপনারা অনেকে আলহামদুলিল্লাহ অলরেডি লেখরা, আল্লায় যেন আপনারা এই আলহামদুলিল্লাহ কবুল করইন। আপনারা আলহামদুলিল্লাহ লেখা যত হাজার ভাই বইন অকলে পড়বা, আপনারা এটার সওয়াব পাইবা ইনশাআল্লাহ। এখন যে জিনিসটা কইরাম, আপনারা জানইন আমি আমিনুর চৌধুরী আছি ইডেন কেয়ার, আপনারা দেখরা, আপনারা জানইন ইডেন কেয়ার মুসলিম বেরিয়াল ফান্ডর লগে। ইডেন কেয়ার মুসলিম বেরিয়াল ফান্ড থাকি আমরা গত 7 বছরে মোর দেন 400 মানুষরে আমরা কয়বর দেওয়ার সহযোগিতা করছি। এইরকম মানুষ যেরা মারা যাইন, যারার কুনু ফ্যামিলি মেম্বার নাই, যারার কুনু পয়সা নাই, লন্ডন আইছইন, মারা গেছইন, কয়বর দিবার লাগি। গত কয়দিন আগে আপনারারে আমি সিলেটি অনলাইনো লাইভ করি দেখাইছি, দুইজন বাঙালি ভাই, তারা অউ দেশো আইছলা, স্টুডেন্টে আইছলা, একজন ইনলিগেল অই গেছলা, এর বাদে তাইন মারা গেছইন, তান ফ্যামিলি মেম্বার কেউ নাই। আমরা ইডেন কেয়ার থাকি তানরে কয়বরো নিয়া থইছি, একবারে কয়বর পর্যন্ত আপনারারে দেখাইছি, আপনারা দেখতা পারবা সিলেটি অনলাইনো ইটা লাইভ এখনো রেকর্ড আছে। আর আরকজন ভাইও তাইনও অলাখান আইছলা, তাইন মাত্র বিয়া করার বাদে আইছলা, বিয়া করিয়া বউ লইয়া আইছে মাত্র কয়েক সপ্তাহ, তাইনও মারা গেছলা। তান বউর ওয়াইফর কুনু পয়সা আছিল না, তানরে কয়বর দিবার লাগিয়া তানরে আমরা হেল্প করছি। সেম আইজকে এই যে ভাই দেখরাম, 71 ইয়ার্স ওল্ড, তান কুনু পয়সা নাই, তান কুনু ফ্যামিলি মানুষ নাই, তান লাগা ঘরর একজনে নেক্সট ডোর নেইবারে আমরার লগে যোগাযোগ করছইন, ইডেন কেয়ারর লগে, মুসলিম বেরিয়াল ফান্ডর লগে, তানরে কয়বর দিবার লাগিয়া। আইজকে আমরার অউ যেনে ভাই দেখরা ব্রাদার উসামা, তাইন গিয়া সকালে গিয়া হসপিটাল থাকি পিক আপ করছইন, করিয়া আনিয়া এর বাদে তান লাশ ধোয়ানি অইছে, তানরে ইস্ট লন্ডন মসজিদ, লন্ডনর জানইন আপনে সবচেয়ে বড় একটা মসজিদ ইউরোপর মাঝে, এই মসজিদো তান জানাজা অইছে, আরো দুইজনর জানাজা অইছে। ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন। 26 বছরর একজনর জানাজা আইজকে পড়ছি, only 26 years old. And তান জানাজা যেনে আমরা পড়ছি, তাইন কিন্তু কুনু বেমার আছলা না, 26 ইয়ার্স ওল্ড যেনে, তাইন হঠাৎ হার্ট অ্যাটাক অইছে আর তাইন মারা গেছইন। তান জানাজা পড়ছি, আরো একজন মহিলার জানাজা পড়ছি, তিনজনর জানাজা। How many জানাজা we did? Three people. Three, three, yeah. তিনজনর জানাজা পড়ছি, দুইজন পুরুষ, একজন মহিলা। আর দুইজন পুরুষর মাঝে একজন অইলা গি 71 বছরর পুরুষ, আর আরকজন অইলা গিয়া 26 বছর, only 26 years old. ভাই বইনাইন অকল, আদ দুনিয়াউ সিজনুল মুমিনিন ওয়া জান্নাতুল কাফিরিন। এই দুনিয়াটা অইলো গি আমরার লাগি একটা প্রিজন খানা, আর নন বিলিভার অকলর লাগি অইলো গি জান্নাত। বুঝছইন নি? সো আমরা দুনিয়াত যা করমু, আল্লায় আমরারে পাঠাইছইন, কিতা কইছইন? আল্লাযী খালাকাল মাউতা ওয়াল হায়াতা লিয়াবলুয়াকুম আইয়ুকুম আহসানু আমালা। আল্লাহু আকবার। ভাই বইনাইন অকল, আল্লায় আমরারে দুনিয়াত পাঠাইছইন, মউতও ক্রিয়েট করছইন, আমরার মউত অইবো, আমরা মরমু। বাট কার কুন সময় মউত অইবো, কিলাখান মউত অইবো, আমরা কিন্তু কেউ জানি না, কেউ কইতাম পারতাম নায়। সুবহানাল্লাহ। কিন্তু আমরার মউত অইবো। বাট আল্লায় আমরারে দুনিয়াত পাঠাইছইন দেখার লাগি কুন জিনিস জানইন নি? আহসানু আমালা। মানে কে কতখান আমল করইন, এই জিনিসটা আল্লায় কইছইন না। আল্লায় যদি আকসারু আমালা কইতা, আমরা প্রবলেমো পড়লাম নে। আল্লায় কইছইন আহসানু আমালা, মানে কে কতখান উত্তম আমল করি। দেখউক্কা, এই ভাইর বক্সর ভিতরে তানরে সাদা কাপড় দি খালি বান্ধা অইছে, আর কিচ্ছু কিন্তু লগে নাই। সাদা কাপড়র মাঝে কুনু পকেটও নাই, কুনু কিচ্ছু লগে আমরা দিতাম নায়। কারণ তাইন দেখউক্কা আরোটা জিনিস, সুবহানাল্লাহ, তাইন যেনে তান জানাজা আইজকে যেনে আমরা পড়ছি, তানরে যেনে এই যেনে লইয়া যাইরাম আমরা গুরুস্থানো, কয়বর দিবার কিন্তু তান পয়সা নাই, পয়সা আছিল না। গোস্তার কেউ নাই, পয়সা কে দিতা? তানরে আমরা লন্ডনর মাঝে, আমরা লন্ডনর, ইউকের যে ভাই বইনাইন অকল আছইন, ইউকের ভাই বইনাইন অকলে, আমরার এই যে মুসলিম বেরিয়াল ফান্ড, আমরার যে ইডেন কেয়ার আছে, ইটার মাঝে যেনে পয়সা দেইন, 1 পাউন্ড করি দেইন, 2 পাউন্ড করি দেইন, 5 পাউন্ড করি দেইন, আমরা প্রত্যেকে, you wanna go on this one? Okay, sure, please. তো এই যেনে আমরারে 2 পাউন্ড করি দেইন, 5 পাউন্ড করি দেইন, আমরা এই টেকা দলা করিয়া মানুষ এলাখান মারা গেলে আমরা তারারে কয়বর দেই। ভাই বইনাইন অকল, এর লাগি যেনে কইছি, আপনারা যেরা ইউকের মাঝে আছইন, ইউরোপের মাঝে আছইন, কিংবা জোর মাঝে ইউকের যে কুনু জাগাত আপনারা আছইন, প্লিজ আপনারা মনো রাখবা, আপনারার ফ্রেন্ড বন্ধু কিংবা আত্মীয় স্বজন কিংবা কেউ যদি স্টুডেন্টে আইন, আওয়ার বাদে যদি আপনারা কেউ যদি পয়সা থাকে না, মারা যাইন, পয়সা থাকে না কয়বর দিবার লাগি, প্লিজ আপনারা সিলেটি অনলাইন আমার লগে যোগাযোগ করবা। আর নাইলে ইডেন কেয়ারর লগে মুসলিম বেরিয়াল ফান্ড যেটা আমরার সংগঠন আছে, 13 রিভার ট্রাস্ট এটা সংগঠনর নাম, আপনারা আমরার লগে যোগাযোগ করবা। ইনশাআল্লাহ, ইনশাআল্লাহ আমরা কয়বর দিবার ব্যবস্থা করি দিমু ইনশাআল্লাহ। আপনারা আমরা যতখান সাপোর্ট লাগে আমরা করমু। অখন কইবা আমরা কেনে করমু? করার কারণ অইলো গি, আমরা মুসলমান, আর এক মুসলমান আরক মুসলমানর উপরে অইলো গি ফরদে কেফায়া। ফরদে কেফায়া অইলো গি আমরা কুনু মুসলমান মারা গেলে তান জানাজাত গিয়া অ্যাটেন্ড করতাম। তান যদি কুনু মুসলমানে গিয়া যদি কেউ জানাজাত গিয়া অ্যাটেন্ড করইন না, সকল মুসলমান গুনার দায়ী অইযিমু। ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন। আর যদি কিছু মানষে আদায় করিলাইন, সকলে ইটার সওয়াব পাইলিমু। আর এখন কু জানাজাত গিয়া অ্যাটেন্ড করলে অখন কইবা আমিনুর চৌধুরী আপনার কিতা লাভ? হ্যাঁ, আমি আমিনুর চৌধুরীর লাভ আছে। একটু আগে যেটা আমি আমার young brother, brother উসামারে আমি এক্সপ্লেইন করছি, কুনু মানুষ যদি জানাজাত গিয়া অ্যাটেন্ড করইন, রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে কইছইন, উহুদ যে পাহাড় আছে, একটা পাহাড় সমান পরিমাণ সওয়াব পাইবা। এবলা আপনে যে কুনু মানুষর জানাজাত গিয়া অ্যাটেন্ড করউক্কা, একটা পাহাড় সমান পরিমাণ সওয়াব পাইবা। জানাজা পড়ার বাদে যদি জানাজার এই লাশর লগে লগে গিয়া আপনে কয়বর পর্যন্ত যাইন, দুইটা পাহাড় সমান পরিমাণ সওয়াব পাইবা। সবে একবার কউক্কা সুবহানাল্লাহ, সুবহানাল্লাহ, আল্লাহু আকবার। এই পাহাড় সমান পরিমাণ সওয়াব। তো আমি আমিনুর চৌধুরী দিন আজকে অ্যাটেন্ড করছি। দেখউক্কা, আমি আমার আব্বারে লইয়া আজকে হয়তো জুম্মাত গেলাম নে। আমার আব্বা আপনারা জানইন, ঈদর আগর দিন আমরার লন্ডন আইছইন। আমি গত দিনও তানরে লইয়া জুম্মাত পড়ছি নমাজ, রিজেন্টস পার্কও আপনারারে দেখাইছি। আজকে আমি আমার আব্বারে লইয়া গেলাম নে আমি নমাজও। আব্বারে কইছি আমি, আব্বা, গত কাইলকে আমি আমার আব্বারে লইয়া এক মসজিদো আছলাম। বাদে আমারে রাতকে যে সময় টেক্সট মারছইন, বুলে, "আমিনুর ভাই, কাইলকে পারবা নি আপনে একটু সময় দিতা?" বুলে, "কিতা অইছে ভাই?" বুলে, "একজন ভাইরে কয়বরো লইয়া যাইতা।" আমরা মাত্র দুইজন ভলান্টিয়ার যাইরাম, আর তান একজন নেইবার আইছইন, আর একজন ফ্রেন্ড, আর আমরার লগে আছইন brother Osama. So আমরা only few people যাইমু, তানরে গিয়া এই গুরুস্থানো নিয়া আমরা কয়বর দিমু। তখন আমি ওটা কইছি, "ভাই, ইনশাআল্লাহ আইমু।" আমার আব্বারে কইছি বুলে, "আব্বা, আমি একটা জানাজাত যাইতাম।" আব্বা কইছইন, "ঠিক আছে, আমি আমরার লোকালটাত পড়লিমু, আর তুমি যাওগি ওখানো।" সুবহানাল্লাহ। দোয়া করবা আমার আব্বা সহ দুনিয়াত যত জনর মা বাপ দুনিয়াত বাকি আছইন হায়াতে, আল্লায় যেন সকলর মা বাপরে আল্লায় নেক হায়াত দেইন, যেরা মারা গেছইন আল্লায় যেন সকলরে জান্নাত দেইন। ভাই বইনাইন অকল, এই যে মানুষটায় কিন্তু আর দোয়া করতা পারতা না। সো ভাই বইনাইন অকল, প্লিজ, প্লিজ, আপনারার যেরা মুর্দেগান অকল মারা গেছইন, যেরার মা বাপ মারা গেছইন, দাদা দাদি মারা গেছইন, নানা নানি মারা গেছইন, তারার লাগি খাস করি দোয়া করবা, কারণ তারা আপনার দোয়ার লাগিয়া আতেদি চাইয়া বই থাকছইন। কারণ তারা তো আর কুনু দোয়া করতা পারতা নায়, কুনু নেক কাম করতা পারতা নায়। আপনে আমি কিন্তু করার সুযোগ আছে, করতাম পারমু। So please, please, আপনারা আজকে লাইভটা শেয়ার করি দিবা, অউ নিয়তে শেয়ার করবা, যেন আমি লাইভও শেয়ার করার সময় আপনে কইবাও বুলে, "আল্লাহ, এই যেন 71 বছরর একজন ভাই মারা গেছইন লন্ডনর মাঝে, কিংবা দুনিয়াত যত মুমিন মুসলমান মারা গেছইন, আল্লায় যেন সকলরে জান্নাত দান করইন।" এখন কই, ওই দেখউক্কা ভাই বইনাইন অকল, আমরা যে ভাই লইয়া যাইরাম, ই সাইডে দেখলানি অনেক সুন্দর সুন্দর ঘরাইন অকল, বাড়ি অকল। এই যে ঘরাইন অকল, বাড়ি অকল, ইতা কয়েকশো হাজার পাউন্ডর একটা ঘর। অনেক কিন্তু মারা যাইরা, আমরাও মারা যাইমু। আইজ যদি আমি আমিনুর চৌধুরী মারা যাই, বিশ্বাস করউক্কা, আপনারা আর কেউ কইতা নায় আমিনুর চৌধুরী, আপনারা কইবা, "আমরা লাশ দেখাত যাই", তখন আমার নাম চেঞ্জ অইযিবো। আমার যেন অত মায়ার মা বাপ কউক্কা, আর আমার যেন অত মায়ার ফুয়া ফুরি কউক্কা, কিংবা বউ কউক্কা, ফ্যামিলি কউক্কা, সবর গেছে অইযিমু আমি লাশ। আমি মারা যাবার বাদেও আমার নাম অইযিবো কিতা? লাশ। আও লাশ দোয়ানিত নেই, লাশরে কয়বর দেবার ব্যবস্থা করি, লাশরে মাটি দেবার ব্যবস্থা করি, এইরকম তো কিচ্ছু লগে যাইতো নায় ভাই বইনাইন অকল। এই আপনার দামি গাড়ি, আপনার বড় ঘর আছে, বড় বাড়ি আছে, কিচ্ছু লগে যাইতো নায়। আপনার লগে যাইবো আপনার আমলটা। এখন চিন্তা করউক্কা, আপনার কুন আমলটা আপনার সবচেয়ে বেশি লগে যাইবো, নেক আমল না বদ আমল? ইন্না লিল্লাহি ওয়া ইন্না। আউক্কা আমরা আল্লার গেছে দোয়া করি, আল্লায় আমরা প্রত্যেকর লগে যাতে নেক আমল লইয়া যাই, আল্লায় যেন আমরার মউতর সময় আল্লায় আমরারে কলিমা নসিব করইন, আল্লায় যেন আমরা মৃত্যুর পরে আমরারে আরশে ছায়া নিচে জাগা দেইন, আল্লায় যেন আমরা মৃত্যুর পরে আমরার কবরর সওয়াল জওয়াবরে সহজ করি দেইন, কবরর জিন্দেগিরে যেন আল্লায় শান্তির জিন্দেগি করি দেইন, আল্লায় যেন আমরা সকলরে জান্নাতুল ফেরদাউস নসিব করইন। ভাই বইনাইন অকল, বেশি বেশি করি অখন দোয়া করউক্কা। রাসূল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে কইছইন, যে মানষে দোয়া করবা, "আল্লাহুম্মা ইন্নী আসআলুকাল জান্নাহ ওয়া আউযু বিকা মিনান নার, আল্লাহুম্মা ইন্নী আসআলুকাল জান্নাহ ওয়া আউযু বিকা মিনান নার।" এই দোয়া যে মানষে তিনবার পড়বা, "আল্লাহুম্মা ইন্নী আসআলুকাল জান্নাহ ওয়া আউযু বিকা মিনান নার।" রাসূল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে কইছইন, যে মানষে এই দোয়া থ্রি টাইমস পড়বা, জান্নাতে রিকোয়েস্ট করবা, "আল্লাহ তানরে জান্নাত দেউক্কা", জাহান্নামে রিকোয়েস্ট করবা, "ও আল্লাহ তানরে জাহান্নাম থাকি মাফ করি দেউক্কা।" আউকা আমরা বেশি বেশি করি এই দোয়াটা পড়ি। আর আমি যেন বারবার আপনারে কই, এখনো সময় যদি থাকে, একটা সেকেন্ড সময় থাকে, আল্লার শুকরিয়া আদায় করবা। ভাই বইনাইন অকল, অনেক সময় আছে আমরা কই, এই জিনিস জিকির পড়িয়া কিতা লাভ? আমি সব সময় লাইভো কই, আপনে যদি একবার পড়ইন সুবহানাল্লাহ, আলহামদুলিল্লাহ, লা ইলাহা ইল্লাল্লাহ, আল্লাহু আকবার, এই তাসবিহ একবার পড়ইন, ওই দেখরানি আসমান, ইগু আসমান না, আসমান আরো উপরে, আসমানর নিচে, জমিনর উপরে, যত খালি জাগা আছে, আল্লায় আপনারে নেকি দি ভরিয়া দিলিবা। সুবহানাল্লাহ, আল্লাহু আকবার। আর অইলো কিতা, জান্নাতো আপনারার লাগি একটা করি গাছ লাগানি অইবো। আপনে বই থাকছইন, আপনে কুনু ওয়াজ হুনরা, আপনে কুনু শপিং করাত যাইরা, কামো আছইন, আমরা মা বইনাইন অকল যেরা ঘরর মাঝে রান্দাবাড়ি করইন, আপনারা সময় কাটাকাটি করবা, প্লিজ আপনারা জিকির পড়বা, সুবহানাল্লাহ, আলহামদুলিল্লাহ, লা ইলাহা ইল্লাল্লাহ, আল্লাহু আকবার। আর এই যে গাছ অকল আপনারা দেখরা, ইনশাআল্লাহ এর চেয়ে কোটি কোটি গুণ বড় জান্নাতর মাঝে আল্লায় আপনারার লাগি গাছ লাগাইবা। সেকেন্ড যে জিনিস অইলো, আপনারারে কইরাম, নিয়ামতর শুকরিয়া কেনে আদায় করতা। আমি একটা জিনিস আপনারারে কই, আমরা অনেকে মনে করি, আমরা যদি টয়লেটো যাই, ডেইলি আমরা পেশাবে ধরলে আমরা কতবার পেশাবো যাই, জাস্ট খালি অউ নিয়ামতর কথা আপনারারে কই। অনেকে আমরা বুঝিও না যেন ইটা একটা নিয়ামত। আপনারা কইতা পারইন, "আমিনুর চৌধুরী, আপনে লাশ লইয়া যাইরা, আপনে এই পেশাবর কথা কেনে কইরা নিয়ামত?" ইটা নিয়ামত অউ কারণে কইরাম, যে মানুষর পেশাবো ইনফেকশন অইছে, যে মানুষর পেশাব আটকি গেছে, পেশাব অর না, একদিন, দুই দিন কিংবা একবার দুইবার, আপনে অউ মানুষরে গিয়া জিকাইন জানু কিতা অবস্থা, হসপিটাল গিয়া যারার পেশাব আটকি গেছে কিংবা পায়খানা অর না, তারারে গিয়া জিকাইবা কি অবস্থা, তখন আপনে বুঝতা পারবা ইটার যে কত বড় কদর, কত বড় নিয়ামত। কারণ আমরা এই নিয়ামতরে পাইয়া আমরা ইটারে আসলে সম্মান দেই না, ইটা আমরা বুঝি না যেন কত বড় নিয়ামত। যার এই জিনিসটা অইছে, তাইন জানইন এই পেশাব আটকানিটা কত বড় কষ্ট, কত বড় মুসিবত, কত বড় প্রবলেম। চাউকা আমরা যে প্রত্যেকবার যেন আমরা পানি, তিয়াসে ধরলে আমরা পানি খাইলাই, আমরা যে সময় পেশাবে ধরে লগালগ গেলে আমরা গিয়াও পেশাব করিলাম। ভাই বইনাইন অকল, একবার চিন্তা করইন জানু, যে আল্লায় এই নিয়ামত আপনারে আমারে দান করছইন, পানির নিয়ামত, আমরা পানি খাইরাম, পানি খাইয়া আমরা যে সময় পানি খাইয়া আমরা শুকরিয়া আদায় করতাম, কারণ এই পানি খাওয়ার বাদে, এই পানি খাওয়ার বাদে গিয়া আল্লায় আরবার প্রসেস কররা আমরারে, প্রসেস করিয়া কিতা কররা, আরবার আমরার সিস্টেম থাকি আল্লায় বার করিয়া দের। আল্লাহু আকবার, সুবহানাল্লাহ। এই নিয়ামতো আমরা শুকরিয়া আদায় করতাম, কারণ যদি আল্লায় এই পানিটা আপনার আমার আটকাইলিতা আমার গলার মাঝে, কিংবা আমরার পেটর মাঝে গিয়া আটকাইয়া আর বারইতো না, বারয় না, তখন কিতা অবস্থা অইবো? অনেক মানুষে কইন না, পেশাবে আটকি গেছে, যেন মারা গেছে, বাট ইটা যে সময় আল্লার হুকুম অইযিবো, আর বারইতো নায়। তো ভাই বইনাইন অকল, প্লিজ, যে কুনু কামর আপনে আল্লার শুকরিয়া আদায় করবা। এই যে আপনে চউখ দি লাইভ দেখরা, আল্লার শুকরিয়া আদায় করবা, চউখর নিয়ামত। যার চউখত প্রবলেম অইছে, তাইন জানইন কিতা প্রবলেম। গত কয়দিন আগে আমার বাগনি, ছোট বাগনি, মাত্র 1 বছর বয়স, 1.5 বছর বয়স, আমার বাগনির চউখর মাঝে প্রবলেম অইছে। বাদে আমার বইনর জামাইর অইছইন, বাদে আমার আব্বার অইছইন, এখনকু আমার ওয়াইফর অইছইন। তো তারা জানইন তারার কত কষ্ট অর। আমার ওয়াইফে আইজকে আমারে কইরা, জানে স্যার, চউখ একবারে মানে খাজইতে খাজইতে ছিড়িলিতাম, এত কষ্ট লাগের। কিন্তু আপনে আমি এই চউখর নিয়ামতর শুকরিয়া আদায় করি না। আউকা আমরা আল্লার শুকরিয়া আদায় করি, আল্লায় যেন আমরারে চউখ দিছইন, এই চউখরে যেন আল্লায় আমরারে চউখ ইউজ করতাম পারাম, ইটা যাতে আমরা শুকরিয়া আদায় করি। আউকা আমরা আল্লারে কই আলহামদুলিল্লাহ। সেকেন্ড অইলো গি আমরা অখন গুরুস্থানর ভিতরে হামাই গেছি। ওই দেখউক্কা, yes, just follow this. আমরা একবারে গুরুস্থান ই সাইড দিলে দেখরা, ই সাইড অইলো গি ইংলিশ অকলর গুরুস্থান। তারার অইলো গি অউ দিনে গাছ অকল দেখরা, গাছর তলে দেখরা ছোট ছোট নাম অনেক সময় আছইন, তারা তো ইনো জ্বালানি অইযায়, তারার বেশিরভাগ তারার সেমিটারি অকল, তারার বডি অকল। So you gonna follow this, ইনশাআল্লাহ। সো আমরা অউ গিয়া ভিতরে হামাই যারাম, গিয়া আমরা যেনে মুসলমান কবরস্থান আছে, আমরা এই মুসলমানর কবরস্থানো যারাম গি ইনশাআল্লাহ। ইটা অইলো অউ যেখান দেখরা ঘর, অখানর ভিতরে তারা ফিউনারেল করইন, তারা অখানো জ্বালাইন, বুঝছইন? এবার আমরা তো মুসলমান, আমরা জ্বালাইতাম পারি না, আমরা জ্বালাইতাম নায়, আমরা লইয়া যাইমু, আমরা কবর নিয়া দিমু ইনশাআল্লাহ। অউ অইলো গিয়া আমরার কবরস্থানো যাইরাম। ওকে, আমরা সকলে দোয়া করি, আল্লাহ এই মুর্দেগান অকল এই গুরুস্থানো, আপনারা দেখছইন, আমি অনেকবার আইছি, অনেকবার লাইভ করছি, অনেক ছোট ছোট বাইচ্চাইন্তরও লাইভ দেখাইছি। এর বাদে অনেক মানুষ আছইন লাওয়ারিশ, আমরা তারার, ask someone which side they gonna bury. I think maybe here. Let's just wait here or wait here. Wait here until maybe they're doing somebody's. Assalamu alaikum. Yeah. Which side? This side? Yeah, yeah. Okay, this side. Okay, what you gonna do? Just wait here. Okay, আপনারা একটা সেকেন্ড লাইনো থাকউক্কা, আমি একটু দেখাইলাই আপনারারে। ওকে, ওই দেখউক্কা, আর একটা অলরেডি আমরা আইতে আইতে আরো জনর কয়বরো, ওই দেখউক্কা মাটি দেরা, আরো জনরে মাত্র কয়বরো থইছইন, ওই দেখছইন নি? এই গুরুস্থানো প্রতিদিন অনেকর মানে মাটি দেওয়া অয়, জানাজা অয়। ওই দেখউক্কা, দেখরানি আপনারা? ওই দেখউক্কা, আরোজনরে কবরো দিয়া কিলাখান মাটি যাতাইয়া দেরা, আপনারা দেখতা পাররা, বুঝছইন নি? আপনারা আমি ও সাইডে গুরুস্থানর আরো সাইড দেখাইয়া আনমু ইনশাআল্লাহ। ওকে। যে সাইন করা, ওগু দিয়া আপনে পেপার ওগু করার, কইলউক্কা ইনশাআল্লাহ, তো বাদে আমরা যে কইলিমু নে, ইনশাআল্লাহ। Okay, you're gonna wait here until they finish this one. Okay, ইনশাআল্লাহ। আমি আপনারারে গিয়া ও সাইড দেখাইলাইমু একটু ইনশাআল্লাহ। আরো ও সাইডর যেন গুরুস্থান, কবরস্থান আছে, ওটাও দেখাইলাইমু ইনশাআল্লাহ। إنا لله وإنا إليه راجعون. إنا لله وإنا إليه راجعون. اللهم إني أسألك الجنة وأعوذ بك من النار. Okay, I'll go out, inshallah. I'll show this one. Inshallah. I'll see you soon, inshallah. Inshallah. Okay, one second. This one I don't need here, inshallah. আপনারারে আমি দেখাইলাই, আমরার ইডিন কেয়ারর যেনে মুসলিম বেরিয়াল ফান্ড থাকি আমরা যে সাইডে আরো যেনে কবর দিছি, অনেক লাওয়ারিশ অকল, লাওয়ারিশ মানে অইলো গি তারার ফ্যামিলির কেউ নাই। আরো খান জিনিস আপনারারে কই, আমরা লন্ডন অনেক মানুষ অকল আলহামদুলিল্লাহ মুসলমান অইন, আর মুসলমান অওয়ার বাদে তারার তো ফ্যামিলির মাঝে আর কেউ নাই যেন তারারে কবর দিতা কিংবা তারারে সাহায্য করতা। তখন গিয়া আমরার এই ইডিন কেয়ার মুসলিম বেরিয়াল থাকিয়া আমরা তারারে সহযোগিতা করি। এই দেখরানি কবর অকল, ইখানো কয়েক শত শত মানুষর কবর। আর আপনারারে সিলেটি অনলাইনর মাধ্যমে লাইভও দেখাইছি, অনেকবার আইছি, অনেকবার দেখাইছি। একমাত্র দেখানির উদ্দেশ্য অইলো ভাই বইন অকল, আমার যদি কুনু ভাই বইন একবার তা দেখার বাদে অউ জিনিসটা মনে করইন বুলে, "আল্লাহ, আমি যে গুনা করছি, আল্লাহ আমার এই গুনাটারে মাফ করি দিলাউক্কা।" আল্লায় হয়তো আপনারা আমার এই জোর কারণে মাফ করি দিলাইবা। ওই দেখউক্কা, ইখানো লাওয়ারিশ এরিয়া, ওই দেখরানি আপনারা ইটার্নাল গার্ডেনর লাওয়ারিশ এরিয়া। ই সাইডে যে বেশিরভাগ যেরা দেখরা ইখানো, এরার কিন্তু ফ্যামিলির কেউ নাই, আর না নতুন মুসলমান অইছইন, তারারে আমরা ইন্না কবর দিছি। ই সাইড আস্তা দেখরানি লাওয়ারিশ অকল। ভাই বইন অকল, আমরা হয়তো লাওয়ারিশ করাম, কিন্তু আমরা তারার ফ্যামিলি কেউরে পাইছি না। কিন্তু আপনারা একবার চিন্তা করি দেখউক্কা, অউ অইলো গি আমরার ইডিন কেয়ার মুসলিম বেরিয়াল ফান্ড, অউটা অইলো গি আমরার ওয়েবসাইটর, আপনারা চাইলে যোগাযোগ করতা পারবা ইনশাআল্লাহ। ভাই বইন অকল, এই যে মানুষ অকল দুনিয়াত তারা আইছইন, আমরা এখন কইরাম লাওয়ারিশ তারার লাশ, কারণ তারার ফ্যামিলি কেউ পাইছি না। কিন্তু আপনে একবার চিন্তা করি দেখউক্কা, তারা কিতা দুনিয়াত অটোমেটিক আইছলা নি? একলা একলা তো আইছইন না, নিশ্চয় তারার মা আছলাইন, বাপ আছইন, মা বাপর মাধ্যমে দুনিয়াত আইছইন। কিন্তু এখন আমরা লাওয়ারিশ কইরাম অউ কারণে, বিকজ তারার কেউ নাই। এই দেখরানি, এই যেন একটা সিনারিটা দেখলে আমার অত ভালা লাগে, কারণ আপনে যে সময় হাদিস একটু আগে কইছি, রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে কইছইন, যে সময় আপনে একবার সুবহানাল্লাহ পড়বা, একবার আলহামদুলিল্লাহ পড়বা, লা ইলাহা ইল্লাল্লাহ, আল্লাহু আকবার পড়বা, এই তাসবিহ পড়বা, আল্লায় আপনার লাগি জান্নাতো আপনার লাগি একটা করি গাছ লাগানি অইবো। আমি অউ জাগাত আইয়া ছোট বাচ্চারও লাশ আইনা থইছি, আপনারারে অউ সাইডে যাইরাম। ই সাইডে আমি ই গুরুস্থানো আইলে আমি ই সাইডে আই। তার কারণ অইলো গি, আমার ই সাইডে আইয়া উবাইলে আমার গেছে লাগে আমি জান্নাতর উপরে উবাত। ওই দেখউক্কা, এখনকু আমি যে সাইডে আছি, আমার গেছে লাগে ই সাইড অইলো গি আমার জান্নাতর উপরে আমি উবাত। সুবহানাল্লাহ। কইবা কেনে? কারণ এই যে ছোট ছোট বাচ্চাইন অকল, এরা অইলো গি একবারে নিষ্পাপ। আল্লাহু আকবার। এরা অইলো একবারে নিষ্পাপ। আর এই নিষ্পাপর সাইড অইলো গি আমি যে সময় আই, আমার অন্তরটা একবারে শান্তি লাগি যায়। লেখিয়াও রাখছইন, ওই দেখউক্কা তারা লেখিয়া রাখছইন কিতা? Children of Jannah Burial Garden। দেখরানি? ওই দেখউক্কা, সুবহানাল্লাহ, আল্লাহু আকবার, আল্লাহ। দোয়া করি আমরার এই বাচ্চাইন্তর লাগি তো আসলে দোয়া করার কিচ্ছু নাই, কারণ তারা অলরেডি জান্নাতি। আর দোয়া করতাম আমরা এই বাচ্চাইন্তর যে মা বাপ অকল আছইন, বাচ্চাইন্তর যে মা বাপ অকল আছইন, আল্লায় যেন এই বাচ্চাইন্তর মা বাপরে ধৈর্য ধারণ ধরার ক্ষমতা দান করইন। যত মানুষর আওলাদ মারা গেছইন, আল্লায় যেন সবরে জান্নাত দান করইন। আল্লায় যেন এই মা বাপ অকলরে ধৈর্য ধারণ করার ক্ষমতা দান করইন। আপনারারে গার্ডেন অফ পিসও নিয়া দেখাইছলাম আমি আমার নিজর আতে, আমার নিজর দুইজন ফুয়ারে আমি নিয়া কবরো থইছি, আমার ভাগ্নি থইছি, আমার অনেক ভাগ্নি, আমার ফ্যামিলির অনেক বাচ্চাইন্তরে নিয়া আমি থইছি কবরো। আমার নিজর বড় ভাই একজন, আমার জন্মর আগে আমার বড় ভাই একজন মারা গেছলা, তানরেও কবরো থওয়া অইছে, ছোট ভাই একজনরে থওয়া অইছে। সো আমার ফ্যামিলিত অনেক ছোট ছোট বাচ্চাইন অকল মারা গেছইন। দোয়া করবা আল্লায় যেন প্রত্যেকটা বাচ্চারে কাইল কিয়ামতর দিন আমরার লগে দেখা করাইন আল্লায়। আল্লায় যেন আমরার মা বাপ সহ আমরার ফ্যামিলির, আমরার আত্মীয় স্বজন মুমিন মুসলমানর যারারও ফ্যামিলির বাইচ্চাইন অকল মারা গেছইন, আল্লায় যেন সকলরে ধৈর্য ধারণ করার ক্ষমতা দান করইন। আপনারা দেখরা নি কত ছোট ছোট কবর, ইতা কেউ আছইন 1 বছরর, কেউ আছইন 6 মাসর, কেউ আছইন মিসক্যারেজ অইছে, অনেক জিনিস দেখরা নি। এই যে এই ছোট ছোট বাইচ্চাইন অকল, বুঝছইন নি? ই সাইডে যেনে দেখরাম, ইটা অইলো গি ওই দেখো, 2 বছরর বাইচ্চা, ওই দেখরা নি? ই সাইডে যেটা দেখাইলাম, ইটা 2 বছর, ইটা অইলো গি 14 বছরর, ইটা অইলো গিয়া বেবি, ইয়া আল্লাহ, মাত্র 6 মাসর, ইটা অইলো গি 1 মাসর, 5 দিনর, 2 দিনর, আল্লাহু আকবার, 1 মান্থ, ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন, ইন্না লিল্লাহি। ইটা অইলো গি মাত্র 23 দিনর, ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন, ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি। ইয়া আল্লাহ, আল্লাহু আকবার। আপনারা আমার লাগি দোয়া করবা, খাস করি দোয়া করবা, ইডেন কেয়ার লাগি দোয়া করবা, মুসলিম বেরিয়াল লাগি দোয়া করবা, যত মানুষে সহযোগিতা কররা এই ইডেন কেয়ার মুসলিম বেরিয়ালরে, আল্লায় যেন সকলরে জান্নাত দান করইন, আল্লায় যেন সকলর মেহনতরে সব কিছু আল্লায় কবুল করইন। ভাই বইনাইন অকল, দুনিয়ায় কিচ্ছু যাইতো নায় আপনার লগে, কেউর লগে কিচ্ছু গেছে না, কেউর লগে কিচ্ছু যাইতো নায়। আপনার আমার লগে কিচ্ছু গেছে না, যাইতো নায়। সব আমরা খালি আতে যাইমু, খালি আতে আইছি। আমরা কিতার লাগি বড়াই করি, কিতার লাগি আমরা অহংকার করি, কিতার লাগি, কিতার গর্ব আমরা করি? কিচ্ছু যাইবো নি? অউ দিনে কবরস্থানো আপনার কবরো যাইবা আপনে, সাদা কাপড় ছাড়া কিচ্ছু লগে যাইতো নায়। এই দিনে যেরা এখন যার কবর দেওয়ার, তান লগে দেখছি কয়েকজন মানুষ আইছইন, ওই দেখাইলে আপনারা। ও আরেকটা কবর চলের, ওই দেখউক্কা, মাত্র কয়েকজন মানুষ তান লগে আইছইন, দেখরা নি? ওই দেখউক্কা। আর আমরা যেন আইছি না, আমরা খালি মাত্র তিনজন ভলান্টিয়ার আইছি, তিনজন মানুষ আইছি তান লগে। এই তিনজন আর আমরার লগে আমরার ড্রাইভার ভাই আইছইন, আর তান একজন next door neighbour আইছইন, লাগা ঘরর একজন যেইন আমরারে যোগাযোগ করছইন, তাইন আইছইন, আর কেউ আইছইন না। বিকজ আর তান কেউ নাই, তান কবর দিবার পয়সা নাই, আমরা তানরে কবর দিয়া সহযোগিতা করিয়া আমরা তানরে জো কররাম, এই কবর দেরাম। আর আমরা দেরাম বলতে আপনারা যেন সহযোগিতা কররা, করইন ইডেন কেয়াররে, ওই সহযোগিতা লাগে। ওই দেখউক্কা, ইখানর মাঝে অইলো গিয়া 11 দিনর, আল্লাহ, ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন। আমি আস্তে আস্তে বিদায় লইয়া আপনারারে ও সাইড দেখাইলাইয়া, দেখাইয়া আমি যাইমু গিয়া ইনশাআল্লাহ, বিকজ আমরার তারারটা শেষ অইলে বাদে আমরারটা কবর দেওয়া অইবো। দেখউক্কা, এই দুনিয়ায় আমরা কত সুন্দর, কত জিনিস কই দুনিয়ার মাঝে, খালি দুনিয়ায়, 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 দুনিয়ায় কিচ্ছু আপনার লগে, কেউর লগে যাইতো না, কেউর গেছে না। সো প্লিজ, আমরার এই জাগা সম্পত্তির লাগিয়া, আমরার এই ফ্যামিলির মাঝে যেন আমরা মাইর দইর করি, আমরা এই যে একজনে আরেকজনে আমরা অনেক সময় আছে কষ্ট দেই, অহংকার করি, গর্ব করি। কিতার লাগি গর্ব করি, কিতার অহংকার করি আমরা? কিচ্ছু আপনে আমার লগে গেছে না, আর কিচ্ছু আপনার আমার যাইতোও নায়। আমরার লগে, কেউর লগে গেছে না, কেউর লগে যাইতোও নায়। ভাই বইনাইন অকল, এইরকম কবরো আপনে আমি যাইতাম অইবো, এইরকম কবরো আপনে আমি যাইতাম অইবো, ভাই বইনাইন অকল। So please, please, একবারটা চিন্তা করিয়া আউক্কা, আমরা যদি কেউরে দুঃখ কষ্ট দিয়া থাকি, আমরা যেন তান গেছে গিয়া মাফ চাইলাই। আর আমরারে যদি কেউ দুঃখ কষ্ট দিয়া থাকইন, আউক্কা আমরা দিল থাকি তানরে মাফ করি দিলাই। আমরারে কেউ অনেকে আছইন, আমরার ফ্যামিলি মেম্বারও হয়তো আমরারে দুঃখ কষ্ট দিয়া আছইন, দিছইন। আউক্কা আমরা প্লিজ এই দুঃখ কষ্টটারে আমরা মনো না রাখিয়া মাফ করি দিলাই। আপনে যদি মাফ না করি দেইন, আপনে জানইন না কুন সময় আপনার মউত অইবো। বাট আপনে জানইন নি যেন তারার গেছে আমি মাফ চাইতাম পারমু, কুনু গ্যারান্টি নাই। যদি আপনার গ্যারান্টি থাকে না মাফ পাইবার, মাফ করিয়া দিবার, তাহলে প্লিজ এখনকু আপনে মাফ করি দিলাউক্কা, কারণ আপনার সুযোগ পাইতা নায় মাফ করি দিবার লাগিয়া। আর আপনে যদি মাফ করি দিলাইন, ইনশাআল্লাহ আল্লায় আপনারে মাফ করি দিবা, কারণ এই মাফ করি দেওয়াটা অইলো গিয়া আল্লাহর সিফত। আর আপনে এই মাফ করি দেরা, আপনার দিল থাকিয়া, আপনার ফ্যামিলির, আপনার আত্মীয় স্বজন কেউ আপনারে কষ্ট দিছে, আপনে মাফ করি দেউক্কা, ইনশাআল্লাহ, ইনশাআল্লাহ আল্লায় আপনারে মাফ করি দিবা। কারণ আপনে এই ভিতরে রাখইন না জানু। আর কেউর ভিতরে যদি আপনার ভিতরে কষ্ট রাখইন, হেন হয়তো কিচ্ছু অইতো না, কিন্তু আপনার কষ্ট অইবো, আপনার blood pressure high অইবো, আপনার দিলর মাঝে কষ্ট থাকবো, আর তান প্রতি আপনার ঘৃণা আইবো। So please, please, আমরা আউক্কা মাফ করি দেই। আমরা হাজব্যান্ড ওয়াইফ একজন আরেকজনে কষ্ট দিলে আমরা হাজব্যান্ডে ওয়াইফরে মাফ করি দেই, ওয়াইফে হাজব্যান্ডে মাফ করি দেই। রাসূল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে কইছইন, আপনে যদি চাইন আল্লাহর রহমত আপনার ঘরো নাজিল অইতো, তাহলে জামাই বউয়ে একজনে আরকজনর মুখায় মায়ার নজরে চাইবা। যে মানুষে তার ওয়াইফর মুখায় কিংবা ওয়াইফে হাজব্যান্ডর মুখায় মায়ার নজরে চাইবা, আল্লাহর খাস রহমত, খাস নজর এই ফ্যামিলির মাঝে, এই ঘরর মাঝে নাজিল অইবো। আর যদি আপনে চাইন, কুনু মানুষে যদি তারা মা বাফর মুখায় মায়ার নজরে চাইন, মা বাপর মুখায় মায়ার নজরে চাইন, একটা কবুল হজ এন্ড উমরার সওয়াব পাইবা। সুবহানাল্লাহ। চিন্তা করি দেখরানি, এই যে চউখ নিয়ামত আল্লায় দিছইন, অনেকর চউখ নাই, অনেকে তারা মা বাপরে হয়তো জীবনে দেখতা পারছইন না, পারতা নায়, কারণ তান আল্লায় চউখ জন্ম থাকি দিছইন না। আপনার আমার যখন চউখ দিছইন আল্লায়, আউকা আমরা যারার মা বাপ দুনিয়াত আছইন, মা বাপর মুখায় চাই। আপনে কইয়া চাওয়া লাগতো না বুলে আমি অখনকু মায়ার নজরে চাইরাম। আপনে গফ কররা আখতা, আপনে একটুক সুন্দর করি মায়ার নজরে চাউকা। আপনে আপনার মা বাপর মুখায় মায়ার নজরে চাইবা, আপনে একটা কবুল হজ উমরার সওয়াব পাইবা। আপনে যদি যারা বিয়া করিলিছইন, জামাই বউ একজনে আরোজনর মুখায় চাইবা মায়ার নজরে, আপনার আল্লার খাস রহমত আপনার উপরে নাজিল অইবো। সুবহানাল্লাহ। তে আমরা একজনে আরোজনর জিনিসটা এই যেরকম করি, এই চউখ দি যদি আবার হারামর মুখায় চাইন, আপনার গুনা অইবো। এই মুখ দি যদি আপনে সুবহানাল্লাহ, আলহামদুলিল্লাহ, বালা জিনিস কইন, আপনে সওয়াব পাইবা। আর আবার এই মুখ দি যদি মানুষর গিবত করইন, আপনে গুনা পাইবা। তো দেখউকা, সেম জিনিসে আপনারে নেকি আইন্না দের, আর আবার গুনা দের। অখন আপনে চিন্তা করউকা, আপনে নেকি কামাইতা না গুনা কামাইতা? এই আত দি যদি আপনে মানুষরে চ্যারিটি দেইন, মানুষরে হেল্প করইন, সাহায্য করইন, আপনে নেকি পাইবা। আবার এই আত দি যদি মানুষরে কষ্ট দেইন, দুঃখ দেইন, আপনে গুনা পাইবা। আপনে কিতা করতা? গুনা করতা না নেকি করতা? আপনে এখন ডিসিশন করউকা। কারণ আল্লায় আপনারে আমারে আশরাফুল মখলুকাত বানাইছইন। কারণ আমরা অইলাম গি আল্লায় সৃষ্টি করছইন আশরাফুল মখলুকাত হিসাবে। তো আপনে এই আশরাফুল মখলুকাতর কাম করা লাগবো। খালি যদি আমি কই আমি আশরাফুল মখলুকাত, অইতো নায়। আপনে ঘুড়ারে বান্ধিয়া থইয়া আল্লার হাওলা কওয়া লাগবো। আপনে যদি ঘুড়ারে না বান্ধিয়া কইন আমার ঠিক আছে আল্লার হাওলা কইয়া ছাড়িয়া দেইন, যেছা মুখে যাইবোগি, ইটা অইতো নায়। সো আপনে পয়লা বানতে অইবা, বান্ধিয়া আল্লার হাওলা, আপনার ঘরো তালা মারতে অইবা, মারিয়া আল্লার হাওলা করিয়া আউকা। তালা যদি মারইন না, দরজা খুলিয়া দেইন, চুরে আইয়া লইয়া যায়গি, ইটা আপনার আল্লার হাওলা অইছে না। সো আপনে বানতে অইবা, পকেটো বালা ঠিকানে থইতে অইবা জিনিস, এর বাদে আল্লার হাওলা করবা। মনো রাখইন যেন আপনে আমি এই যে আজকে লাইভ কররাম, হয়তো আগামীতে লাইভ নাও করতাম পারি। আমি আমিনুর চৌধুরী হয়তো মরার খবর আপনারার গেছে যাইতো পারে, যদি যায় প্লিজ আল্লার ওয়াস্তে আমি আমিনুর চৌধুরীরে আপনারা মাফ করি দিবা। আমি সহ আমার যত সিলেটি অনলাইনর ভাই বইন অকল আছইন, একজনে আরোজনরে মাফ করি দিবা, এডমিন ভাইয়াইন্তরে মাফ করি দিবা, আমরার যত মুমিন মুসলমান আছে মাফ করি দিবা, আত্মীয় স্বজন যেরা আছে মাফ করি দিবা। আর দোয়া করবা, দোয়া করলে লাভ অইবো। রাসূল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে কইছইন, একজনে যদি আরোজনর আফরকে দোয়া করইন, তখন ফেরেশতা অকলে আপনার লাগি দোয়া করবা। এই যেনে ভাইয়াইন অকল যেরা ইনো দেখরা গুরুস্থানো, যেরা মারা গেছইন, আপনে যদি তারার লাগি দোয়া করইন বুলে, "আল্লাহ, তারা সবরে জান্নাত নসিব করো", তখন আপনার লাভ অইবো কিতা? ফেরেশতা অকলে দোয়া করবা, "ও আল্লাহ, please give everybody জান্নাতুল ফেরদাউস।" আপনারে জান্নাতুল ফেরদাউস দেউক্কা। এই দোয়াটা ফেরেশতা অকলে আপনার লাগি করবা। চিন্তা কররা নি, আর ফেরেশতার দোয়া 100% গিয়া কবুল অয়। তখন আমরা একজন আরোজনর লাগি আফরকে দোয়া করা বালা। যদি আপনার কেউ দুশমনও থাকে, আপনে দুশমনর লাগি আরো বেশি করি দোয়া করবা, বুলে, "আল্লাহ, তানরে মাফ করি দেও, এই দুশমনরে আল্লাহ হেদায়ত করো, এই চুররে আল্লাহ হেদায়ত করো, এই চুররে আল্লাহ মাফ করি দেও।" তখন অইবো কিতা? ফেরেশতা অকলে আপনার লাগি দোয়া করবা, তখন গিয়া আমরার আরো দোয়াটা আল্লার গেছে বেশি কবুল অইবো। আমি বিদায় লইলিমু অখন ইনশাআল্লাহ। মাতে কথায় ভুল অইলে মাফ করি দিবা, আমার লাগি দোয়া করবা, আমার আব্বা আম্মার লাগি দোয়া করবা, আমরার এডমিন ভাইয়াইন সবর লাগি দোয়া করবা। আমরার সারুর আলম ভাইর, আপনারা দেখছইন আমরা সিলেটি অনলাইনো দিছি গতদিন, তান ফ্যামিলি মেম্বার একজন মারা গেছইন, তান এক ভাই, তান আল্লায় জান্নাত দেইন। আরো আমরার অনেক মুমিন মুসলমান অকল মারা গেছইন, আল্লায় যেন সকলরে জান্নাতুল ফেরদাউস নসিব করইন। আপনারা যেরা কুনুদিন, আপনারারে আমি দেখছি না, কিন্তু আপনারা আমারে দেখছইন, আমরার এডমিন ভাইয়াইন অকলর লাইভ দেখইন, শেয়ার করইন, কমেন্ট করইন, আল্লায় যেন আপনারারে মাফ করি দেইন, আল্লায় যেন আমরা প্রত্যেকর বালা কামরে কবুল করইন, কাইল কিয়ামতর দিন যেন গুনতরে সাদাকাতুল জারিয়া হিসাবে কবুল করইন। আমরা ফেসবুকো, টিকটকো, ইউটিউবো কুন জিনিস শেয়ার করি, কুন জিনিস দেখি, কুন জিনিস লাইক করি, আপনে কইতা অইলে আমি তো গুনার কিছু শেয়ার করি না, কমেন্ট করি না, আমি খালি দেখি, লাইক করি না। ওদিন আপনে দেখইন যে মানষে বাদ জিনিস শেয়ার করইন, আপনে দেখইন, ইটার লাগি আপনেও গুনা পাইবা, আপনার চকুরও গুনা অইবো, কানরও গুনা অইবো, প্লাস তারারে আরো এনকারেজ কররা, তারারে আরো গুনার কাম করার লাগি। সো ইটাও আপনে গুনার দায়ী অইবা। কুনু কিছু যদি বাদ কিছু আপনার চকুর সামনে আইও, টিকটকো কউক্কা, ইউটিউবো কউক্কা, ফেসবুকো কউক্কা, প্লিজ লগালগ স্কিপ করি লিবা, এগু আপনে দেখবা না। কারণ আপনে দেখা মানে তানরে সহযোগিতা করা, গুনার কামো অংশগ্রহণ কররা। বুলে, "না, আমি তো শেয়ার কররাম না, কমেন্ট কররাম না, লাইক কররাম না, খালি দেখরাম।" ও দেখার কারণে আপনার চকুর গুনা অর, কানর গুনা অর, আপনার সময়টা নষ্ট অর হারাম কামর মাঝে। আপনার কিচ্ছু যদি করার থাকে না, আপনে ওয়াজ হুনুন জানু, কোরআন তিলাওয়াত হুনুন জানু, ইতারে আপনে শেয়ার করুন জানু, লাইক করুন জানু, কমেন্ট করুন জানু, আপনার এই শেয়ার, কমেন্ট, লাইকর কারণে যত মানষে হুনবা, আপনে আমি ইটার সওয়াব পাইমু ইনশাআল্লাহ। আল্লায় আমরারে কবুল করুক্কা। জাযাকাল্লাহ খাইরান। মনো রাখুন যেন রমাদান মাত্র গেছে, এখনো এক মাস শেষ অইছে না। রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে কইছইন, সাহাবী অকলে করতা কিতা, কিংবা সাহাবী অকলর আমল থাকি দেখা গেছে, রমাদানো যাওয়ার বাদে 6 মাস তারা আল্লার গেছে কানতা, বুলে, "আল্লাহ, আমরার রমাদানর এবাদত বন্দেগীরে কবুল করো, তারাবিরে কবুল করো, রমাজানরে কবুল করো, সাদাকারে, চ্যারিটিরে কবুল করো।" তো এই যে রকম বেশি করি আপনারা এখনো সময় আছে আল্লার গেছে কানতাম, যাতে আল্লায় আমরার রোজার এবাদত বন্দেগীরে কবুল করতা। আমরা খালি যেন ঈদ শেষ অই গেছে, রোজা গেছে গি ইলাখান না, আরো দোয়া করতাম যেন আল্লায় আগামী বছর যাতে আমরারে রমাদান আইন্না পৌঁছাইতা। আজকে যে 71 বছরর বয়সর একজন ভাইরে লইয়া কয়বরো আইছি, আপনারা গাড়ির মাঝে দেখছইন, তাইন কিন্তু আর রমাদান পাইতা নায়, শেষ। আপনার আমার এখনো পাওয়ার আশা আছে, আরো 1 বছর যদি আল্লায় হায়াতে বাঁচাইয়া রাখইন, তো আল্লার গেছে আমরা চাইতাম, আল্লায় আমরারে নেক হায়াত দিতা। সবসময় আল্লার গেছে চাইতাম, আল্লায় আমরারে নেক হায়াত দিতা, সুস্থতা রাখতা, ভালা রাখতা। যে যে অবস্থায় আছইন, আল্লার নিয়ামতর শুকরিয়া আদায় করতাম। এই দেখউক্কা, আপনার হয়তো দালান কোঠা থাকতো পারে, পাঁচ বেডরুমর ঘর থাকতো পারে, 10 রুমর ঘর থাকতো পারে। দেখউক্কা, বাংলাদেশো আমার নিজর, আমার আব্বার ঘর, কিন্তু আমার এই ঘরর মাঝে এখন কেউ থাকরা না। আমার আব্বা, আম্মা, আমি, আমার ফ্যামিলি লইয়া আমরা লন্ডনো আছি। এই ঘর কিন্তু আইজ যদি মারা যাই, কেউ থাকতা না। আমারও যে ছোট ঘর, থাকতাম নায়। এইরকম আইয়া কয়বরো আইয়া 3.5 হাত কয়বরর ভিতরে আইয়া হামাই দিমু, হামাইয়া আমরারে থইয়া যাওয়া গিয়া অই যিবো। তো কিচ্ছু লগে গেছে না, কেউর যাইতো নায়, আপনার আমারও গেছে যাইতো নায়। সো প্লিজ, আমরা যতখান আছে আল্লার শুকরিয়া আদায় করি। আপনার যদি ছোট ঘর থাকে, আপনার যদি কম পয়সার বেতন থাকে, আর আল্লায় যদি বরকত দিলাইন, দেখবানে আপনে শান্তি পাইবা। আর আপনার যদি কোটি কোটি টেকার মালিক থাকইন, কোটি বড় বড় দালান কোঠা থাকে, আর আল্লায় যদি বরকত দেইন না, আপনে আমি শান্তি পাইতাম নায়। আউক্কা আমরা আল্লার গেছে দোয়া করি, আল্লায় আমরারে শান্তি দিতা, ফ্যামিলির মাঝে শান্তি দিতা। জাযাকাল্লাহ খাইরান। ফ্রি টাইমটা ইউজ করবা। সুবহানাল্লাহ, আলহামদুলিল্লাহ, লা ইলাহা ইল্লাল্লাহ, আল্লাহু আকবার, সুবহানাল্লাহ বিহামদি, সুবহানাল্লাহিল আযীম, আস্তাগফিরুল্লাহ, ইন্নাল্লাহ গাফুর রহিম। আর দোয়াটা আরবার কইরাম, আল্লাহুম্মা ইন্নী আসআলুকাল জান্নাহ ওয়া আউযু বিকা মিনান নার। আল্লাহুম্মা ইন্নী আসআলুকাল জান্নাহ ওয়া আউযু বিকা মিনান নার। আল্লাহুম্মা ইন্নী আসআলুকাল জান্নাহ ওয়া আউযু বিকা মিনান নার। রাসূল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে কইছইন, যে মানষে এই দোয়া তিনবার কইবা, জান্নাতে রিকোয়েস্ট করবা, আল্লাহ তানরে জান্নাত দেউক্কা, জাহান্নামে রিকোয়েস্ট করবা, আল্লাহ তানরে জাহান্নাম থাকি মাফ করি দেউক্কা। আর সাইয়্যিদুল ইস্তেগফারটা মুখস্থ করবা, আল্লাহুম্মা আনতা রাব্বি লা ইলাহা ইল্লা আনতা খালাকতানি ওয়া আনা আবদুক ওয়া আনা আলা আহদিকা ওয়া ওয়াদিকা মাস্তাতা'তু। আউযু বিকা মিন শাররি মা সানা'তু, আবুউ লাকা বিনি'মাতিকা আলাইয়া ওয়া আবুউ বিযামবি ফাগফির লি ফাইন্নাহু লা ইয়াগফিরুয যুনুবা ইল্লা আনতা। এই দোয়াটা আমরা বেশি করি করমু, কারণ রাসূল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম কইছইন, যে মানষে সকালে এই দোয়া পড়বা আর এই দিন যদি মারা যাইন, বিকালে যদি এই দোয়া পড়ইন, এই দিন মারা যাইন, তাহলে আল্লায় তানরে শহীদি মউত নসিব করবা, আল্লায় তান জিন্দেগির গুনারে মাফ করি দিবা। আমরা পাঁচ ওয়াক্ত নামাজ পড়মু, নামাজর বাদে আয়াতুল কুরসি পড়মু। যে মানষে নামাজ বাদে আয়াতুল কুরসি পড়বা, এই মানুষ যদি মারা যাইন, আল্লায় তানরে ডাইরেক্ট জান্নাতো দিবা। ইস্তেগফার পড়মু, জিকির পড়মু, ইনশাআল্লাহ। জাযাকাল্লাহ খাইরান। আমি বিদায় লইলে ইনশাআল্লাহ, বিদায়ের আগে আবার কইরাম, আমার মাতে কথায় যদি কুনু ভুল অয়, আল্লাহর ওয়াস্তে মাফ করি দিবা। আমরার লাগি দোয়া করবা, আপনারার লাগি দোয়া করমু, আল্লায় সব কিছু কবুল করতা। ঈদ ইন কিয়া মুসলিম বেরিয়ালর কামটারে আল্লায় কবুল করতা। জাযাকাল্লাহ খাইরান। সুবহানাকাল্লাহুম্মা ওয়া বিহামদিকা, আশহাদু আল্লা ইলাহা ইল্লা আনতা, আস্তাগফিরুকা ওয়া আতুবু ইলাইক, ইন্নাকা হুয়াল গাফুরুর রহিম। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু।